ޕީއެސްއެމް ނިއުސް ބަލަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުމެން މިވަގުތު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ތާ އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މަޢުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ. އެމަނިކުފާނު މިއަދުގެ ފުރަތަމަ މަންޒިލެއްގެ ގޮތުގަ ވަޑައިގެންނެވުމަށް ހަމަޖެހިފަ މިވަނީ ކަނޑޫދޫއަށް. ކަނޑޫދޫއަށް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނު ވަޑައިގަންނަވާނެ. ވަޑައިގަތުމުން އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް އެ މަންޒަރުތައް ގެނެސްދެމުން ދާނަން. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ މިއަދު ވަނީ ވިލުފުށީގަ ބައެއް މަޝްރޫޢުތަކުގެ ފެށުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެންފަ. އެގޮތުން އެއާޕޯޓަށް ބޭނުންވާ، ވިލުފުށީގެ އެއާޕޯޓަށް މި ބޭނުންވާ ބިން ހިއްކުމާ، އެއާޕޯޓު ތަރައްގީކޮށް ހިންގުމަށްޓަކާ މި އެމްއޭސީއެލްއާ ހަވާލުކުރުމަށް މި ބޭއްވި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގެންނެވި. އަދި މީގެ އިތުރުން ހަމަ ހޮސްޕިޓަލްގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތާ އަދި އޭޓީއެމް ޚިދުމަތް ފެށުމުގެ ރަސްމިއްޔާތުގަ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ބައިވެރިވެވަޑައިގެންފަ. އަދި އެ ރަށުގަ މި ތާ ވިލުފުށީގަ ބީއެމްއެލްގެ ބްރާންޗް ގާއިމް ކުރުމަށްޓަކާ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުގަ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ބައިވެރިވެވަޑައިގެންފަ. ވިލުފުއްޓަށް ބަލާއިރުގަ ވިލުފުށީގަ ރޭގަ ބޭއްވި ޖަލްސާގަ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ އެ ރަށުގަ ކުރިއަށް ގެންދަވަން ނިންމަވާފައިވާ މަޝްރޫޢުތަކާ ގުޅޭ ގިނަ މަޢުލޫމާތުތައް ވެސް ރައްޔިތުންނާ ހިއްސާ ކުރައްވާފަ. ތިބޭފުޅުން ހަމަ މިވަގުތު ފެނިގެން ދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދަތުރު ކުރައްވަމުން ގެންދަވާ ލޯންޗުކޮޅު މި ކަނޑޫދޫގެ ބަނދަރަށް ކައިރިކުރާ މަންޒަރު. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އަޅުގަނޑުމެން އެ ރަށުން ތިބޭފުޅުންނާ ހިސާބަށް މި މަންޒަރުތައް ވަގުތުން ގެނެސްދެމުން ދާނަން. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ރައްޔިތުން އެންމެ ބޮޑަށް މި އިންތިޒާރު ކުރަމުން ދާ އެއްކަމަކީ ރައްޔިތުންނާ ބައްދަލުކުރައްވަމުން މި ބާއްވާ ޖަލްސާ ކަމަށް ވާތީ ތިބޭފުޅުންނާ ހިސާބަށް އެ ޖަލްސާތައް ވެސް އަޅުގަނޑުމެން ވަގުތުން ގެނެސްދެމުން ދާނަން. މިހާ ހިސާބުން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅާ ގުޅޭ އިތުރު މަޢުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ ކަނޑޫދޫއިން ޝާޒިޔާ ހަވާލުކޮށްލާނަން. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެމުން މި ގެންދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހަތަރު އަތޮޅަކަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު ތާ އަތޮޅަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ހަތަރުވަނަ ރަށް ތާ ކަނޑޫދޫއަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތުން. ރައީސްގެ ލޯންޗްކޮޅު މިހާރު މިވަނީ މި ރަށަށް ބަނދަރު ކުރައްވާފަ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނު ހަމަ ރަށަށް ފައިބާ ވަޑައިގަންނަވާނެ. ކަނޑޫދޫއަށް ބަލާލާއިރުގަ ވެސް ހަމަ ފާހަގަކޮށްލެވޭ އެހެން ރަށްތަކެކޭ އެއްގޮތަށް މިރަށުގަ ވެސް ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ރަށުން ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ ވާކަން. އެގޮތުން ރަށުން ރައީސަށް މަރުޙަބާ ދަންނަވަނީ ކައުންސިލްގެ ރައީސާ މެމްބަރުން އަދި ހަމަ އޭގެ އިތުރަށް އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީއާ ރަށުގެ ސަރުކާރުގެ އެކި އެކި މުއައްސަސާތަކާ އަދި ރަށުގެ ކުދިބޮޑު ރައްޔިތުން ހަމަ މި ސަރަހައްދަށް ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ އައިސް ތިބިކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ހަމަ ރަށުގެ ތުއްތު ކުދިންނާ އައިސް ރަށްވެހިންނާ މިގޮތަށް ރަށުގަ ދިރިއުޅޭ އާބާދީގެ ހަމަ ގިނަ އަދަދެއްގެ ރައްޔިތުން ބަނދަރު ސަރަހައްދުގަ ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ހަމަ ތިބިކަން ފާހަގަކުރެވޭ. އަދި ބަނދަރު ވެސް ވަރަށް ބޮޑަށް ޒީނަތްތެރި ކުރެވިފައިވާކަން ފާހަގަކޮށްލަން. އަދި ރައީސްގެ މި ދަތުރުފުޅުގަ ޖުމްލަ 31 ރަށަކަށް އެބަ ވަޑައިނަވާ. ތާ އަތޮޅަކީ މި ދަތުރުގަ ރައީސް ވަޑައިނަވާ އެންމެ ފަހު އަތޮޅު. އަދި އިތުރު ދެ ދުވަހު ހަމަ މި އަތޮޅުގެ އެކި ރަށްރަށަކަށް އެމަނިކުފާނު ވަޑައިނަވާނެ. ޖުމްލަ 13 ރަށަށް ތާ އަތޮޅުން ރައީސް އެބަ ވަޑައިނަވާ. އަދި ކަނޑޫދޫއަށް އަޅުމެން ބަލާލާއިރުގަ ކަނޑޫދޫއަކީ އާބާދީގަ ގާތްގަނޑަކަށް 750އެއްހާ މީހުން ދިރިއުޅެމުންދާ ރަށެއް. މިރަށުގަ ދިރިއުޅޭ އާބާދީއަކީ ގާތްގަނޑަކަށް 700އެއްހާ މީހުން. އަދި ރަށަށް ބަލާލާއިރުގަ ކަނޑޫދޫއޭ ބުނީމަ ހަމަ އަޅުމެންނަށް އިނގޭނެ ކަނޑޫދޫ މަޝްހޫރުވެފަ މިވަނީ ކަނޑޫދޫ މިރުސް ހަމަ ގައިމުވެސް އަޅުމެންގެ ހުރިހާ ދިވެހިންގެ ތެރޭގަ ވެސް ހަމަ ވަރަށް މަޝްހޫރު ކަމެއް ހޯދާފަނީ. މިރަށުގަ މައިގަނޑު ގޮތެއްގަ ރައްޔިތުން އާމްދަނީ ހޯދުމަށްޓަކާ ވެސް މި ކުރިއަށް ގެންދާ މައިގަނޑު މަސައްކަތަކީ ހަމަ ދަނޑު ހެއްދުމާ ގުޅޭ އެކި އެކި މަސައްކަތް، ހާއްސަ ގޮތެއްގަ މިރުސް ހެއްދުމަށް ހާއްސަ ރަށެއްގެ ގޮތުގަ ކަނޑޫދޫ ހަމަ ފާހަގަކޮށްލަން. މީގެ އިތުރަށް ވެސް ދަނޑުވެރިކަމާ ގުޅޭ އެކި އެކި ބާވަތްތައް މިރަށުގެ ދަނޑުތަކުގަ ހަމަ ހައްދާ އާމްދަނީ ހޯދުމަށްޓަކާ އެބަ މަސައްކަތް ކުރެވޭ. ދެ ރަށުން ހަމަ ފާހަގަކޮށްލަން މި މަސައްކަތުގަ ނުވަތަ ދަނޑުވެރިކަމާ ގުޅޭ އެކި އެކި މަސައްކަތުގަ އާމްދަނީ ހޯދުމަށްޓަކާ ރަށުގެ ގާތްގަނޑަކަށް 90%އެއްހާ އާބާދީ ދަނީ މަސައްކަތް ކުރަމުން. މީގެ އިތުރަށް ހަމަ ސަރުކާރުގެ އެކި އެކި މި ގާއިމް ކުރެވިފާ މުއައްސަސާތަކުގަ އެބަ ރަށުގެ ގިނަ އަދަދެއްގެ ރައްޔިތުން މަސައްކަތް ކުރޭ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މިވަނީ ހަމަ ރަށަށް ފައިބާ ވަޑައިނަވާފަ. ރައީސަށް ކަނޑޫދޫއިން މަރުޙަބާ ދަންނަވަނީ ހަމަ ރަށު ކައުންސިލްގެ ފަރާތުން އަދި ހަމަ އޭގެ އިތުރަށް ކައުންސިލްގެ މެމްބަރުންނާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީއާ ރަށުގެ ސަރުކާރުގެ އިސް މުއައްސަސާތައް ފާހަގަކޮށްލާ. މި ރަށުގަ ހަމަ ތަރައްގީއާ ގުޅުންހުރި މުހިއްމު ގިނަ މަސައްކަތްތަކެއް ފެއްޓެވުން ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން އެބަ ކުރިއަށްދޭ. އެގޮތުން ރަށުގަ ފުލުހުންގެ ޚިދުމަތް އިތުރަށް ފުޅާކުރުމަށްޓަކާ ނުވަތަ އެ ފުރުސަތު ފަހިކޮށްދިނުމަށްޓަކާ މި ރަށުގަ ޕޮލިސް ޕޯސްޓް ތަރައްގީ ކުރުމަށް އެކަމުގެ ބިންގާ އެޅުން ހަމަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އަޅުމެން ގެނެސްދޭނަން. އަދި ހަމަ އޭގެ އިތުރަށް މި ރަށުގެ ކައުންސިލްގެ އާ އިމާރާތުގެ ބިންގާ އެޅުން ވެސް އެއަށް ފަހުގަ ހަމަ ކުރިއަށްދާނެ. ތިންވަނަ ކަމެއްގެ ގޮތުގަ މި ރަށުގަ ވެސް އެބަ އޭޓީއެމްގެ ޚިދުމަތް ފެށިގެންދޭ. އަޅުމެން ދެންމެ ދިޔަ ވިލިފުށީގަ ވެސް ހަމަ އޭޓީއެމްގެ ޚިދުމަތް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ފައްޓަވާފަ. އެކަމަށްޓަކާ ހާއްސަ ރަސްމިއްޔާތެއް ހަމަ މި ދަތުރުފުޅުގަ ކުރިއަށްދާނެ. ރައީސުލްޖުމްހޫރިއްޔާ މިރަށުގެ ކައުންސިލާ އަދި ހަމަ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ވެސް ބައްދަލުކުރައްވާ ރަށުގެ ތަރައްގީއާ ގުޅުންހުރި ކަންކަމާ ގުޅޭގޮތުން މަޝްވަރާ ކުރައްވާނެ. އަދި އެއަށްފަހުގަ މިރަށުގެ ރައްޔިތުންނާ ބައްދަލުކޮށްލުމަށް ބާއްވާ ޖަލްސާ ވެސް އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެމުން ދާނަން. އަދި މިއަދު މިރަށުގަ ހަމަ ތިން އެއްބަސްވުމެއްގަ، ރަށުގެ ތަރައްގީއަށް މުހިއްމު ތިން އެއްބަސްވުމެއްގަ ސޮއިކުރުން އާ ޖަލްސާގެ ތެރެއިން ކުރިއަށް ގެންދާނެ. އެގޮތުން ހަމަ މިރަށުގެ ބިން ހިއްކުމުގެ މަސައްކަތް އެމްޓީސީސީއާ ހަވާލުކުރުމަށް އެކަމުގެ އެއްބަސްވުމުގަ ސޮއިކުރައްވާނެ. މީގެ އިތުރަށް ކަނޑޫދޫގެ ބަނދަރު ވަކި ޖެޓީއަކާ އެކީގަ ތަރައްގީ ކުރުމުގެ މަޝްރޫއު ވެސް ހަމަ އެމްޓީސީސީއާ ހަވާލުކޮށް ފެށުމަށް ވަނީ ހަމަޖެހިފަ. ތަރައްގީގެ ރޮނގުން މިރަށުގަ ކުރިއަށް ގެންދާ މަސައްކަތްތަކަށް ބަލާލާއިރުގަ، ހަމަ ރަށުގެ މަގު ހެދުމުގެ މަސައްކަތް ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަންއާ ރައްޔިތުންނާ ބައްދަލުކުރުމަށް ބާއްވާ ޖަލްސާގެ ތެރެއިން ހަމަ ކުރިއަށް ދާނެކަން ފާހަގަކޮށްލަން. ދެ ކަނޑޫދޫއަކީ ހަމަ މި ފާހަގަކޮށްލަން އާބާދީގެ ގޮތުން ބަލާއިރުގަ، ގާތްގަނޑަކަށް 700އެއްހާ މީހުން ރަޖިސްޓްރީ ކުރެވިފަ މި ވަނީ. ނަމަވެސް ރަށުގަ ދިރިއުޅޭ އާބާދީއަކީ 500އެއްހާ މީހުން. މި ރަށް އިހުގަ ހަމަ މަޝްހޫރުވެފަވޭ އެބަ ވަޑާމަށް، ވަޑާން ކުރާ މީހުން ގިނަ ރަށެއްގެ ގޮތުގަ ނުވަތަ ހަމަ އެގޮތުން ހަމަ ރާއްޖޭގެ ވަރަށް ގިނަ އަތޮޅުތަކުގަ މި ތަރައްގީ ކުރެވިފަ އާސާރީ މިސްކިތްތަކުގަ ވަޑާމުގެ ގިނަ މަސައްކަތްތައް މިރަށުގެ ހަމަ މަޝްހޫރު ވަޑިން ހަމަ ކުރައްވާފާކަން ފާހަގަކުރެވޭ. މިވެސް ހަމަ ރަށާ ގުޅޭގޮތުން ފާހަގަކޮށްލެވޭ ވަރަށް މުހިއްމު ކަމެއް. ނަމަވެސް މިހާރު މައިގަނޑު ގޮތެއްގަ ރަށުގަ އާމްދަނީ ހޯދުމަށްޓަކާ މައިގަނޑު ގޮތެއްގަ މި ކުރަމުން ގެންދާ މަސައްކަތަކީ ހަމަ ދަނޑުވެރިކަމުގެ މަސައްކަތް. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން އެންމެ ފަހުން ވަޑައިގެންފަ މި ވަނީ ތާ ވިލިފުއްޓަށް. ވިލިފުށީގަ އެއާޕޯޓް ތަރައްގީ ކުރުމުގެ އަމަލީ މަސައްކަތް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން މި ވަނީ ފައްޓަވާފަ. ރައީސްގެ މި ދަތުރުފުޅުގަ ހަމަ ވަޒީރުންނާ ކުންފުނިތަކުގެ އިސްވެރިން ވެސް އެބަ ބައިވެރިވަޑައިގަންނަވާ. އަޅުމެންނާ އެކީގަ ކުޅިވަރާ ހަށިހެޔޮކަމާ ބެހޭ ވަޒީރު ހުންނެވުމާ އެކީގަ ހަމަ އަހާލާނަން. ވަޒީރު، ކިހިނެއްތޯ ރައީސްގެ މި ދަތުރުފުޅާ ދޭތެރޭ ދެކިވަޑައިގަންނަވަނީ؟ އަދި ހަމަ ރައްޔިތުން ގާތަށް މިގޮތަށް ވަޑައި ބައްދަލު ކުރައްވާ ރައްޔިތުންނަށް މި ބޭނުންވާ ކަންތައްތައް އެހުމުގެ ސަބަބުން ކޮބާތޯ އޭގެ ނަތީޖާއަކަށް މި ވެގެން ދަނީ؟ ސަރުކާރުން ކަންކަން ނިންމުމުގެ ބަދަލުގަ ރައްޔިތުންގެ ހިޔާލާ އެކީގަ މި ކަންކަން ނިންމުމަށް ކިހާވަރަށް ފުރުސަތެއް އެބަ ލިބޭ؟ އާދެ، ވަރަށް ބޮޑު ހަމަ ތެދުފުޅެއް މި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުއިއްޒު މިހާރު ވަޑައިގަންނަވަމުން ގެންދަވަނީ ހަމަ ރާއްޖޭގެ ރަށްތަކުގަ ތިބި ރައްޔިތުންނާ ގާތުން ރައްޔިތުންގެ ބޭނުންތައް އަޑުއައްސަވާ އަދި ޓެކްނިކަލީ އެކަން ކުރެވޭނެ އެންމެ ރަނގަޅު ގޮތް. އެހެން އެ ބޭނުންވާ ގޮތާ އަދި އޭގެ ޓެކްނިކަލީ އެކަންކަން ކުރަން އެންމެ ރަނގަޅުވާނެ ގޮތާ އޭގެ އެންމެ ރަނގަޅު ގޮތް ހޯއްދަވާ އެކަމަށް މަގު ފަހިކުރުމަށްޓަކާ އެކިއެކި ދާއިރާއިން ކުރަންޖެހޭ ކަންކަން އޭގެ އެންމެ ރަނގަޅު ގޮތުގަ އެންމެ ބޮޑަށް ރައްޔިތުންނަށް ބޭނުން ހިފޭނެ ގޮތުގަ ވަސީލަތްތައް ގާއިމް ކުރުން. އެއީ އެންމެ މުހިއްމު އެއްކަމަކީ. އޭރުން ރައްޔިތުންނަށް ރައްޔިތުންގެ ބޭނުންތައް އެންމެ ފުރިހަމަ ގޮތުގަ ހިފޭނެ. ހަމަ އެގޮތުން ހަމަ ރަށްރަށުގަ ތިބި ހުރި ކުޅިވަރުގެ ވަސީލަތްތައް ވެސް ހަމަ ގާއިމް ކުރެވެމުން މި ދަނީ އެ ބީދައިން. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ މިގޮތަށް ކަންތައްތައް އަޅުގަނޑުމެންނަށް ބައްޓަން ވެގެން ދިޔާމަ ކުރެވޭ ކަމަކީ އެއީ އެންމެ ފުރިހަމަޔަށް އެ ވަސީލަތެއްގެ ބޭނުން ރައްޔިތުންނަށް ހިފިގެން ދާ އަދި ރައްޔިތުން އެންމެ ބޮޑަށް މަންފާވެސް ކުރާނީ ގޮތް ފެނިގެން އަދި އެކަން ކުރެވިގެން ދާނީ ރައްޔިތުންނާ ގާތުން މިގޮތަށް މަސައްކަތްޕުޅު އެގޮތަށް އެ ކުރައްވަނީ. އެހެންވެގެން އެހެން އެގޮތަށް އެކަންކަން ވެގެން ދާނީ. ޝުކުރިއްޔާ އިނގޭތޯ ވަޒީރު. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މި ގެންދަނީ ރައީސުލްޖުމްހޫރިއްޔާއާ ތާ ކަނޑޫދޫއިން ހަމަ ކަނޑޫދޫގެ ރައްޔިތުން މަރުޙަބާ ދެންނެވުން. މި ރަށަކީ ނިސްބަތުން ހަމަ ދިރިއުޅޭ އާބާދީ އެހާ ބޮޑު ރަށެއް ނޫން. ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ރަށުގަ ދިރިއުޅޭ އާބާދީގެ ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ބަނދަރު ސަރަހައްދަށް އައިސް ތިބިކަން ފާހަގަކޮށްލަން. މިރަށުގަ ދެން ކުރިއަށް ދާނީ މިރަށުގަ މުހިއްމު ތިން މަޝްރޫއެއްގެ މަސައްކަތުގެ ފެށުން ފާހަގަ ކުރުން. އެގޮތުން ހަމަ ރަށުގަ ޕޮލިސް ޕޯސްޓު ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ އަމަލީ މަސައްކަތް ފެށުމަށް އިމާރާތުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު އަޅުމެން ގެނެސްދޭނަން. އަދި ހަމަ އޭގެ އިތުރަށް ރަށުގެ ކައުންސިލަށް މި ދިމާވެފައިވާ ޖާގައިގެ މައްސަލަ ހައްލު ކުރުމަށްޓަކާ ޖާގަ އިތުރުކުރުމަށް މި ކުރިއަށް ގެންދާ ކައުންސިލް އާ އިމާރާތުގެ ބިންގާ އެޅުމުން ވެސް ހަމަ އެއާ އެކުއެކީގަ ކުރިއަށް ދާނެ. ފަހުކަމެއްގެ ގޮތުގަ މިރަށުގަ އޮންނާނެ ހަމަ ބީއެމްއެލްގެ މި އޭޓީއެމް، ބީއެމްއެލްގެ އޭޓީއެމްގެ ޚިދުމަތް މިރަށުގަ ފެށިގެން ދިޔުން. އަދި އެއަށްފަހުގަ މިރަށުގަ ރައީސުލްޖުމްހޫރިއްޔާ ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތުގަ މުހިއްމު ތިން އެއްބަސްވުމެއްގަ ސޮއިކުރުމަށް ވަނީ ހަމަޖެހިފަ. އެގޮތުން ކަނޑޫދޫގެ ބިން ހިއްކުމާ އަދި މަގުތައް ތަރައްގީ ކުރުމުގެ އިތުރަށް ކަނޑޫދޫގެ ބަނދަރު ޖެޓީއަކާ އެކީގަ ތަރައްގީ ކުރުމުގެ މަސައްކަތްވެސް ކޮންޓްރެކްޓަރާ ހަވާލު ކުރުމަށްޓަކާ އެކަމުގެ އެއްބަސްވުމުގަ ސޮއިކުރުން ކުރިއަށް ދާނެ. އަދި އެއަށްފަހުގަ ރައީސުލްޖުމްހޫރިއްޔާ މިރަށުގެ ރައްޔިތުންނާ އަދި ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ބައްދަލުކުރައްވާނެ. މިހާ ހިސާބުން އަޅުމެން ދެން ކުރިއަށް ގެނެސްދޭނީ ބައެއް މުހިއްމު މަޝްރޫއުތަކުގެ ފެށުން މިރަށުގަ ފާހަގަކުރުން. ސްޓޫޑިއޯއާ ހަވާލުކޮށްލާނަން. އާދެ، އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ތާ އަތޮޅު ކަނޑޫދޫއަށް ވަޑައިގެންނެވުމުން އެމަނިކުފާނަށް އެ ރަށުން ހޫނު މަރުޙަބާއެއް ދެންނެވި މަންޒަރު. މި ރަށުގަ ވެސް ހަމަ ސަރުކާރުން ފައްޓަވަން ނިންމާފައިވާ ބައެއް މަޝްރޫއުތައް ކުރިއަށް އެބަހުރި. އެހެންކަމުން އެ މަޝްރޫއުތަކުގެ މި ފެށުމުގެ ރަސްމިއްޔާތު އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދޭނަން. އެގޮތުން މި ކަނޑޫދޫގަ ގާއިމްކުރުމަށް ހަމަޖެހިފައިވާ ޕޮލިސް ސްޓޭޝަންގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތާ އަދި ކައުންސިލް އިދާރާގެ މި ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ކުރިއަށް އެބައޮތް. އަދި މީގެ އިތުރުން ހަމަ ކަނޑޫދޫގަ ގާއިމްކޮށްފައިވާ ބީއެމްއެލްގެ އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތު ވެސް ކުރިއަށް ދާނެ. އަދި ހަމަ ފާހަގަކޮށްލެވޭ ދެންމެ ޝާޒިޔާ ވެސް ފާހަގަކުރި ގޮތަށް މި ބަނދަރު މަރާމާތު ކުރުމުގެ މަޝްރޫއު ވެސް ކޮންޓްރެކްޓަރާ ހަވާލު ކުރުމުގެ މަސައްކަތް ކުރިއަށް ދާނެ. މިފަދަ ތަފާތު އެކި މަޝްރޫއުތައް މި ދަތުރުފުޅުގެ ތެރެއިން އެކި ރަށްރަށުގަ ފައްޓަވަން ދާކަން ފާހަގަކޮށްލެވޭ. އަދި މީގެ އިތުރުން ވެސް ހަމަ ކުރިއަށް އޮތް އަހަރުތަކުގަ ކުރިއަށް ގެންދަވަން ނިންމާފައިވާ މަޝްރޫއުތަކާ ގުޅޭ މައުލޫމާތު ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ގެންދަވަނީ ހިއްސާ ކުރައްވަމުން. އެގޮތުން ރަށުގެ ތަރައްގީއަށް ކޮންމެހެން ބޭނުންވާ މަޝްރޫއުތައް މި ދައުރުގެ ތެރޭގަ ފައްޓަވާ އަދި ކުރިއަށް ގެންދަވާނެ ކަމަށް އެމަނިކުފާނު މިވަނީ ވިދާޅުވެފަ. ޚާއްޞަކޮށް ބަލާކަމުގަ ވާނަމަ ރަށުގެ އިޖްތިމާޢީ ކަންތައްތައް މި ރަނގަޅު ކުރުމަށްޓަކާ އަދި މީގެ އިތުރުން ހަމަ ޞިއްޙީ ދުޅަހެޔޮކަން، ރައްޔިތުންގެ ޞިއްޙީ ދުޅަހެޔޮކަން ކަށަވަރު ކުރުމަށްޓަކާ މި ބޭނުންވާ ތަފާތު އެކި މަޝްރޫއުތައް ކުރިއަށް ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. އޭގެ ތެރޭގަ މި ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރތަކަކީ ވެސް މި ފާހަގަކޮށްލެވޭ މަޝްރޫއުތަކެއް. މި މަޝްރޫއުތަކުގެ މި އެ ތަފާތު އެކި ރަށްރަށުގަ މި މަޝްރޫއުތައް ފައްޓަވަމުން ގެންދަވާއިރުގަ، މި ދައުރުގެ ތެރޭގަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ވެސް މި ޕޮލިސް ސްޓޭޝަން ގާއިމް ކުރެވި އަދި މީގެ އިތުރުން ކުޅިވަރުގެ ދާއިރާއިން ތަފާތު އެކި މަޝްރޫއުތައް ކުރިއަށް ގެންދެވޭނެ ކަމަށް ރައީސް މިވަނީ ވިދާޅުވެފަ. އަދި ކުރިއަށް އޮތް އަހަރު ވެގެންދާނީ ތަރައްގީގެ ގޮތުން ބަލާކަމުގަ ވާނަމަ ވަރަށް މުހިއްމު އަހަރެއްގެ ގޮތުގަ ރައީސް ސިފަކުރައްވަނީ. އަދި މި އަހަރު ވެސް ތަރައްގީގެ ގޮތުން ތަފާތު އެކި މަޝްރޫއުތައް ފެށިގެން ދާނެކަން ހަމަ ރައީސް މިވަނީ ފާހަގަކުރައްވާފަ. މި ދަތުރުފުޅުގެ ތެރެއިން މި ބައެއް ރަށްރަށުގަ މަގު ހެދުމުގެ މަޝްރޫއުތައް ވެސް ކުރިއަށް ގެންދަވާ. އެގޮތުން މި މަޝްރޫއުތަކަކީ އެ ރަށުގެ މި ތަރައްގީގެ ނުވަތަ އެ ރަށުގެ ރައްޔިތުން ބޭނުންވާ ގޮތަށް މި ކުރިއަށް ގެންދަވާ މަޝްރޫއުތައްކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ އެންމެ މުހިއްމު އެއް މަޤްޞަދަކަށް ވެސް ވެގެން ދަނީ، ރައްޔިތުން ރަށުގެ ތަރައްގީއަށް މި ބޭނުންވާ ކަންކަން އޮޅުންފިލުވާލައްވާ އަދި އެ ކަންތައްތައް ރައްޔިތުން ބޭނުންވާ ގޮތަށް ކުރިއަށް ގެންދެވުންކަން ފާހަގަކޮށްލެވޭ. އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރެއިން ކައުންސިލާ ވެސް ބައްދަލުކުރައްވާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ ވެސް ބައްދަލުކުރައްވާ. ކައުންސިލްތަކާ ބައްދަލުކުރައްވާ އިރުގަ ކައުންސިލްތަކުން ރަށުގެ ރައްޔިތުންގެ މި ހުންނަ ކަންބޮޑުވުންތަކާ އަދި ރަށުގެ ތަރައްގީއަށް ކައުންސިލުންނާ ރައްޔިތުން މި ކުރިއަށް ގެންދަން ބޭނުންވާ ކަންކަމުގެ މައުލޫމާތު ރައީސާ ހިއްސާ ކުރައްވާ. އެއަށްފަހުގަ އެ ރަށެއްގައި ހުންނަ މައްސަލަތަކާ ގުޅިގެން މި ވަގުތުން ވަގުތަށް އެޅެން ހުރި ފިޔަވަޅުތަކާ އަދި ވީހާވެސް އަވަހަށް އެޅެން ހުރި ފިޔަވަޅުތައް ވަޒީރު މެދުވެރިކޮށް ރައީސުލްޖުމްހޫރިއްޔާ ގެންދަވަނީ ރަށުގެ ރައްޔިތުންނާ ނުވަތަ މި ކައުންސިލްތަކާ އެ ވާހަކަތައް ހިއްސާ ކުރައްވަމުން. ރައީސްގެ މި ދަތުރުފުޅުގަ ގިނަ އަދަދެއްގެ ވަޒީރުން ވެސް ބައިވެރިވެވަޑައިގަންނަވާކަން ފާހަގަކޮށްލެވޭ ގޮތުން އެކި ދާއިރާތަކުން އެ ރަށެއްގަ މި ކުރިއަށް ގެންދަން ބޭނުންވާ މަޝްރޫއުތަކާ ގުޅޭގޮތުން މައުލޫމާތުތައް ހިއްސާ ކުރެވޭނީ ވަޒީރުންނަށް ކަމަށްވާތީވެ، އެ ދާއިރާއެއްގެ ވަޒީރުން މި ރައީސްގެ އަރިހުގަ މި ދަތުރުފުޅުގަ ބައިވެރިވެވަޑައިގަންނަވާކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ހަމަ މަސްވެރިކަމާ ބެހޭ ދާއިރާ އެކި މަޝްރޫއުތައް ވެސް މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ފައްޓަވާ އިރުގަ މަސްވެރިކަމާ ބެހޭ ވަޒީރު ވެސް ހަމަ ބައިވެރިވެވަޑައިގަންނަވާކަން ފާހަގަކޮށްލެވޭ. އަދި ތަރައްގީގެ އެކި އެކި މަޝްރޫއުތައް މި މި ދަތުރުފުޅުގެ ތެރެއިން ފައްޓަވަމުން ދާއިރުގަ ތަރައްގީގެ ރޭވުންތެރިކަމާ ބެހޭ ވަޒީރުވެސް ހަމަ މި ދަތުރުފުޅުގަ އެމަނިކުފާނުގެ އަރިހުގަ ބައިވެރިވެވަޑައިގަންނަވާކަން ފާހަގަކޮށްލެވޭ. އަދި މި ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވުޒާރާއާ ވެސް ވަރަށް ބޮޑަށް ގުޅިފައިވާ މަސައްކަތްތަކަށް ކަމަށް ވާތީވެ، އެ ވަޒީރުވެސް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުގަ މި ދަތުރުފުޅުގަ މި ބައިވެރިވެވަޑައިގަންނަވާކަން ހަމަ ފާހަގަކޮށްލެވޭ. އެގޮތުން ރައީސްގެ މި ދަތުރުފުޅުތަކަކީ ރާއްޖޭގެ ހުރިހާ ރަށަކަށް ވަޑައިގެންނެވުމަށްޓަކާ އެމަނިކުފާނު ވެވަޑައިގެންފަވާ ވައުދުފުޅުގެ ދަށުން ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުތަކެއް. ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ވަޑައިގަންނަވާނެ ކަމަށް އެމަނިކުފާނު މިވަނީ ވިދާޅުވެފަ. އެއްފަހަރަށްވުރެ ގިނަ ފަހަރު ރަށްތަކަށް ވަޑައިގަންނަވާނެ ކަމަށް ވިދާޅުވި. އެގޮތުން އެމަނިކުފާނުގެ މި ދަތުރުފުޅު ވެގެންދާނީ އެއްވެސް ކަހަލަ މި ވޯޓަކާ ދިމާ ނުކޮށް، އެމަނިކުފާނު ކުރައްވާނެ ދަތުރުފުޅުތަކެއް ގޮތުގަ ފާހަގަކުރެއްވި. މި ދަތުރުފުޅުތަކުގެ އެންމެ މުހިއްމު ބޭނުމަކީ ރައްޔިތުންނާ މަޝްވަރާ ކުރައްވާ، ރައްޔިތުން ބޭނުންވާ ގޮތަށް މި މަޝްރޫއުތައް ކުރިއަށް ގެންދެވުންކަން އެމަނިކުފާނު ފާހަގަކުރައްވާ. އެގޮތުން ހަމަ މި ފާއިތުވެދިޔަ ދުވަސްތަކުގައި އެމަނިކުފާނު ދަތުރު ކުރެއްވި ބައެއް ރަށްތަކުގަ ރައްޔިތުން އެ ރަށެއްގަ މި ކުރިއަށް ގެންދާ މަޝްރޫއަކާ ގުޅިގެން ބަދަލުތައް ގެންނަވަން ބޭނުންވާ ކަންތައްތަކަށް އެމަނިކުފާނު ހަމަ ވަގުތުން ބަދަލުތައް ގެންނަވާ އެ މަޝްރޫއުތައް އަލުން ނުވަތަ މި ކުރިއަށް ގެންދިއުމުގަ ބަދަލުތައް ގެންނެވުމަށްޓަކާ މި އެ ހަވާލުކޮށްފައިވާ ކޮންޓްރެކްޓަރަކަށް މި އިރުޝާދު ދެއްވަމުން ގެންދަވާކަން ވެސް ހަމަ ފާހަގަކުރެވޭ. މީގެ ބޭނުމަކީ ވެސް ރައްޔިތުން ވީހާވެސް ގިނަ، ވީހާވެސް ބޮޑަކަށް އެ ރަށެއްގެ ތަރައްގީގަ ރައްޔިތުންގެ ބަސް ހިމެނުންކަން ހަމަ ފާހަގަކުރެވޭ. ރައީސްގެ އެންމެ މުހިއްމު އެއް ވައުދުފުޅަކީ ވެސް އެމަނިކުފާނުގެ މި ވެރިކަމުގެ 5 އަހަރުގެ ތެރޭގަ މި ކުރިއަށް ގެންދަވާ މަޝްރޫއުތަކުގަ ރައްޔިތުންގެ ވީހާވެސް ބޮޑު އެއްބާރުލުމެއް މި ހިމެނުންކަން ފާހަގަކުރެވޭ. އެމަނިކުފާނުގެ އެންމެ ފުރަތަމަ މި ވެވަޑައިގެންނެވި ވައުދުފުޅުތަކުގެ ތެރޭގަ ވެސް މި ރައްޔިތުންނާ ބައްދަލުކުރައްވާ މި ކުރައްވާ ދަތުރުފުޅުތައް ހިމަނުއްވާފަ އެބަވޭ. އެއާއެކުގަ މިހާތަނަށް އެމަނިކުފާނު މިވަނީ ރާއްޖޭގެ ހުރިހާ ކައުންސިލަކާ މިދިޔަ އަހަރު އެމަނިކުފާނު މި ކުރެއްވި ދަތުރުފުޅުތަކުގެ ތެރެއިން ބައްދަލު ކުރައްވާފަ. އޭގެ ސަބަބުން ރަށުގަ ހުރި ވަރަށް ގިނަ ކަންތައްތައް އެމަނިކުފާނާ ރަށްތަކުން މި ހިއްސާ ކުރައްވާފަ އެބަވޭ. އެއާއެކުގަ މި އަހަރުގެ ބަޖެޓަށް އެމަނިކުފާނު ހުށަހެޅުއްވި އިރުގަ ހަމަ ރާއްޖޭގެ ތަރައްގީގެ ރަށްރަށުގެ ތަރައްގީއަށް މި ބޭނުންވާ ގިނަ ކަންތައްތައް ހިމަނުއްވައިގެން ބަޖެޓު ހުށަހެޅުއްވިކަން ފާހަގަކުރެވޭ. އެއަށްފަހުގަ މިހާރު ބައެއް ހަމަ ގިނަ ރަށްރަށުގަ މި ތަފާތު އެކި މަޝްރޫއުތައް އެކި ދާއިރާތަކުން ކުރިއަށް މި ފަށާފަވާކަން ފާހަގަކޮށްލެވޭ. އެމަނިކުފާނުގެ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ބައެއް މަޝްރޫއުތައް ހަމަ ފަށާކަން ވެސް ފާހަގަކޮށްލެވޭ. މިހާ ހިސާބުން މި ކަނޑޫދޫގަ މި ކުރިއަށް ގެންދާ މަޝްރޫއުތަކާ ގުޅޭ މައުލޫމާތު ހިއްސާކޮށްލުމަށްޓަކާ ކަނޑޫދޫއިން ޝާޒިޔާ އަނެއްކާވެސް ހަވާލުކޮށްލާނަން. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ވަގުތުން ގެނެސްދެމުން މި ގެންދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކަނޑޫދޫއަށް މި ކުރަމުން ގެންދާ ދަތުރުފުޅުގެ ތެރެއިން މި ރަށުގަ ޕޮލިސް ޕޯސްޓް ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ ބިންގާ އެޅުމަށް މި ބާއްވާ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އެމަނިކުފާނު މިހާރު ދަނީ މި ސަރަހައްދަށް ވަޑައިގަންނަވަމުން. އަޅުމެން ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. މި ރަށުގަ މިހާރު ފުލުހުންގެ ޚިދްމަތް ދެމުން މި ގެންދަނީ ނުވަތަ ޕޮލިސް ޕޯސްޓުގެ ޚިދްމަތް ދެމުން މި ގެންދަނީ ރަށުގަ ކުއްޔަށް ނަގާފަ ހުންނަ އިމާރާތެއްގަ. އެހެންނަމަވެސް އަލަށް މި ތަރައްގީ ކުރެވޭ ފުލުހުންގެ އިމާރާތާ އެކީގަ މި ޚިދްމަތް ދިނުމަށްޓަކާ ވަރަށް ބޮޑަށް ލުއިފަސޭހަވެގެން އަދި ހަމަ މައްސަލަތައް ތަހުގީގު ކުރުމަށްޓަކާ ވަރަށް ބޮޑު ލުއިފަސޭހަވެގެން ދާނެކަން މި ރަށުގަ މިވަގުތު ގާއިމްވެ ތިބި ފުލުހުން ވެސް ފާހަގަކުރައްވާ. މިވަގުތު މި ރަށުގަ ތިން ފުލުހެއް އަންނަނީ ހަމަ ގާއިމްވެ ފުލުހުންގެ ހިދުމަތް ފޯރުކޮށްދެމުން. އަދި މި ރަށުގަ އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް ހަމަ މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ރަށަށް ވަޑައިގަތުން ތިން މަޝްރޫއެއްގެ ފެށުން މި ރަށުގަ ކުރިއަށް ދާނެ ގޮތުން މި ކުރިއަށް ގެންދާ ޕޮލިސް ޕޯސްޓާ އަދި ހަމަ ކައުންސިލް އާ އިމާރާތުގެ ބިންގާ އެޅުމުގެ މަސައްކަތް ކުރިއަށް ދާނެ. އަދި އެއަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާ މި ރަށުގަ އޭޓީއެމްގެ ޚިދުމަތް ފެށުން ވެސް ފާހަގަކުރެވުން ކުރިއަށް ދާނެ. އެއަށްފަހުގަ އޮންނާނީ ރަށުގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ރައީސް ބައްދަލު ކުރެއްވުން. އަދި ރައްޔިތުންނާ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލު ކުރެއްވުމަށް ވަނީ ހަމަޖެހިފަ. މި ބާއްވާ ރަސްމިއްޔާތުގަވެސް ރަށަށް ތަރައްގީގެ ގޮތުން މުހިއްމު ތިން މަޝްރޫއެއްގެ އެއްބަސްވުމުގަ ސޮއިކުރައްވާނެ. އަދި ޕޮލިސް ޕޯސްޓުގެ ބިންގާ އެޅުމަށް މި ހަމަޖެހިފަވާ ސަރަހައްދަށް ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު ވަނީ ވަޑައިގެންފަ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ހަމަ މި މަޝްރޫއު ގެނެސްދޭނަން. ރައީސުލްޖުމްހޫރިއްޔާގެ އިތުރަށް ވަޒީރުންނާ އަދި ހަމަ ކޮމިޝަނަރ އޮފް ޕޮލިސްއާ އަދި ހަމަ މި ދާއިރާގެ އިސް ބޭފުޅުން މި ރަސްމިއްޔާތުގަ އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. މި ހިސާބުން ތާ ކަނޑޫދޫ ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ އަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان. الرجيم. بسم الله الرحمن الرحيم. لإيلاف قريش إيلافهم رحلة الشتاء والصيف فليعبدوا رب هذا البيت الذي أطعمهم من جوع وآمنهم من خوف. صدق الله العظيم. ރަސްމިއްޔާތުގެ އެންމެހާ ޙާޟިރީން، ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި ރަސްމިއްޔާތަކީ ދިވެހި ސަރުކާރުގެ ފަރާތުން ދިވެހިރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ހިދުމަތް ދިނުމަށްޓަކައި ކުރެވެމުންދާ މަސައްކަތްތަކުގެ ތެރެއިން ތާ ކަނޑޫދޫ ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ ޢަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުމަށްޓަކައި ބާއްވާ ރަސްމިއްޔާތު. މި މަސައްކަތްތައް ރަސްމީކޮށް ފައްޓަވާ ދެއްވުން އެދި، މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ ޢަލީ އިޙްސާންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަރިހުގަ ކޮމިޝަނަރ އޮފް ޕޮލިސް އަދި ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑް މެނޭޖިން ޑިރެކްޓަރ، ތާ ކަނޑޫދޫ ކައުންސިލްގެ ރައީސް، އަދި ރައްޔިތުން މަޖިލީހުގެ މި ދާއިރާގެ މެމްބަރު ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. ޝުކުރިއްޔާ. މިހިސާބުން މި ރަސްމިއްޔާތު ނިމުމަކަށް އައީ. ހުރިހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކޮބާ މައިކް؟ ކޮބާ މައިކް؟ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ކައުންސިލް އިދާރާގެ އައު އިމާރާތުގެ އަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތުގެ އެޖެންޑާ. ޙަމްދާ ޝުކުރު ހުރީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ދަންނަވަނީ މި އުއްމަތަށް ކައުކުރެއްވި ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމުގަ އެ މާތް ނަބިއްޔާގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މިރަށުގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި އުފާވެރި ރަސްމިއްޔާތު ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން ފައްޓަވާ ދެއްވީ ގްރޭޑް 7ގެ ދަރިވަރު މީކާއިލް މުޙައްމަދު ވަޙީދު. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ މިރަށުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ޒަޢާމަތުގަ އިމާރާތްކުރުމަށް ހަމަޖެހިފައިވާ ކައުންސިލް އިދާރާގެ އައު އިމާރާތުގެ އަމަލީ މަސައްކަތް ފައްޓަވާ ދެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ، މިނިސްޓަރ އޮފް ސިޓީޒް، ލޯކަލް ގަވަރމަންޓް އެންޑް ޕަބްލިކް ވަރކްސް، އޮނަރަބަލް އާދަމް ޝަރީފް ޢުމަރުގެ އަރިހުން. އަރިހުގަ ކައުންސިލްގެ ރައީސް، ދާއިރާގެ މަޖިލިސް މެމްބަރުގެ އިތުރުން އާރްސީސީ. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު މި ނިމުނީ. މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެންދެވި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ތާ އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ތާ ކަނޑޫދޫއަށް ވަޑައިގެންނަވަމުން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވި މަންޒަރާ އަދި މީގެ އިތުރުން ހަމަ މި ޕޮލިސް ސްޓޭޝަންގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތާ ކައުންސިލް އިދާރާގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ. ކުރިއަށް ދެން އޮތީ މި ކަނޑޫދޫގަ ގާއިމްކޮށްފައިވާ ބީއެމްއެލްގެ އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ވެސް އަޅުގަނޑުމެން ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދޭނަން. އޭޓީއެމްތަކަކީ މި ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ހުންނަން ޖެހޭ އެއްޗަކަށް ވުމާއެކުގަ، މިހާރު ހަމަ މި ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ އެމަނިކުފާނުގެ ވައުދުފުޅުގެ ތެރެއިން ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ މިއަހަރުގެ ތެރޭގަ މި އޭޓީއެމްތައް ބެހެއްޓުމުގެ މަސައްކަތްތައް ކުރައްވަމުން. އެގޮތުން ބީއެމްއެލްގެ މި އޭޓީއެމްތައް މި ކުރިއަށް އޮތް ދެމަސް ދުވަހުގެ ތެރޭގަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ވެސް ޤާއިމް ކުރެވިގެން ދާނެ ކަމަށް އެމަނިކުފާނު މިވަނީ ވިދާޅުވެފަ. މި އެމަނިކުފާނު ވައުދުވެވަޑައިގެންނެވި މި ތާރީޚަށްވުރެ ކުރިންކަން މިކަން މި ވައުދު ފުދިގެން މިދަނީ އެމަނިކުފާނު ވަނީ ފާހަގަކުރައްވާފަ. އެގޮތުން ހަމަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ވެސް އޭޓީއެމް ބެހެއްޓުމަށްޓަކާ މިހާރު ހަމަ ބީއެމްއެލް މަސައްކަތްތައް ކުރަމުން ގެންދާ އިރުގަ، ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ދާއިރާ ކުރިއަރާފައިވާ ރަށްތަކުގަ ޑޮލަރު އޭޓީއެމްތައް ބެހެއްޓުމުގެ މަސައްކަތް ވެސް އަންނަ އަހަރު ކުރިއަށް ގެންދަވާނެ ކަމަށް ރައީސް މިވަނީ ވިދާޅުވެފަ. މީގެ ބޭނުމަކީ ރާއްޖޭގެ މި ފަތުރުވެރިކަން ކުރިއަރާފައިވާ ރަށްތަކަށް ޑޮލަރުގެ ދަތިކަން ނުވަތަ ޑޮލަރު ނެގުމުގަ މި ހުންނަ ދަތިކަން، އެކަމަށް ހައްލު ހޯދަދިނުންކަން ހަމަ ފާހަގަކޮށްލެވޭ. އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރެއިން މި ރާއްޖޭގެ ހަމަ އެކި ރަށްރަށުގަ މިހާރު ގެންދަވަނީ މި އޭޓީއެމްތައް މި ބީއެމްއެލުން ގާއިމްކޮށްފައިވާ އޭޓީއެމްތައް ހުޅުއްވާ ދެއްވަމުން. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން، ރާއްޖޭގެ މިވަގުތު ހަމަ ގިނަ އަތޮޅުތަކަށް މިހާރު މިވަނީ، އޭޓީއެމްތައް ހުޅުވާ ދެއްވާފަ. ކުރިއަށް ދެން އޮތީ، ކަނޑޫދޫގަ ވެސް އޭޓީއެމް ހުޅުވުން. އެހެންކަމުން އެ ރަސްމިއްޔާތުވެސް އަޅުގަނޑުމެން ހަމަ ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދޭނަން. އަދި މީގެ އިތުރުން ހަމަ މި ކަނޑޫދޫގެ ބަނދަރު މަރާމާތު ކުރުމަށް މި ކޮންޓްރެކްޓަރާ ހަވާލު ކުރުމަށްޓަކާ އެ މަސައްކަތްވެސް މި ހަވާލު ކުރުމަށް ޚާއްޞަ ރަސްމިއްޔާތެއް ބޭއްވުމަށް މިވަނީ ހަމަޖެހިފަ. އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް އެ ރަސްމިއްޔާތުވެސް ގެނެސްދޭނަން. އެއަށްފަހު، ރަށުގެ މި ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ އަދި މީގެ އިތުރުން ހަމަ ރަށުގެ މުއައްސަސާތަކުގެ އިސްވެރިންނާވެސް ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރައްވާނެ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން އެންމެ މުހިއްމު އެއްކަމެއް ގޮތުގަ ފާހަގަކޮށްލެވެނީ އެމަނިކުފާނުގެ މި ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް މި ބާއްވާ ޖަލްސާތައް، މި ޖަލްސާތަކުގަ ރަށުގެ ތަރައްގީގަ މި ކުރެވެން ހުރި ކަންތައްތަކުގެ މައުލޫމާތު އަދި ސަރުކާރު މި ގެންގުޅުއްވާ ތަސައްވުރު މި އެމަނިކުފާނު ފާހަގަ ކުރައްވަމުން ގެންދަވަނީ. މި އެހެންކަމުން ރައްޔިތުން ވެސް ވަރަށް ބޮޑަށް އުއްމީދު ކުރަމުންދާ ޖަލްސާތަކެއްކަން ފާހަގަކޮށްލެވޭ. މީގެ ސަބަބުން ރަށުގެ ކުރިމަގު ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ފަސޭހަކޮށް ފެނިގެން އެބަދޭ. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ ތަފާތު އެކި މަޝްރޫއުތައް ކުރިއަށް ގެންދާއިރުގަ، މިހާ ހިސާބުން އަޅުގަނޑުމެން ހަމަ އޭޓީއެމް ހުޅުވުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދިނުމަށްޓަކާ ޝާޒިޔާ ހަވާލުކޮށްލާނަން. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މި ގެންދަނީ ތާ ކަނޑޫދޫގަ މުހިއްމު ތިން މަޝްރޫއެއްގެ މަސައްކަތުގެ އަމަލީ ގޮތުން ފެށުން. އަދި ހަމަ އޭގެ އިތުރަށް ރަށުގަ އޭޓީއެމްގެ ޚިދްމަތް ފެށުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު ގެންދަވަނީ މި ސަރަހައްދަށް ވަޑައިގަންނަވަމުން. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އަޅުމެން ހަމަ މި ރަސްމިއްޔާތު ބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. އޭޓީއެމްގެ ޚިދުމަތަކީ ހަމަ އަސާސީ މުހިއްމު ޚިދުމަތެއްގެ ގޮތުގަ ދެކެވަޑައިގެން، އަތޮޅުތަކުގެ ހުރިހާ ރަށެއްގަ ކުރިއަށް ގެންދަވަމުން ގެންދާ މަސައްކަތެއްކަން ފާހަގަކޮށްލަން. އެގޮތުން މިހާތަނަށް އައިއިރުގަވެސް ރާއްޖޭގެ 12 އަތޮޅެއްގެ ހުރިހާ ރަށްތަކެއްގަ އޭޓީއެމްގެ ޚިދުމަތް ފެށުމުގެ މަސައްކަތް މިވަނީ ނިމިފަ. ސަރުކާރުގެ އަމާޒަކީ އަންނަ އަހަރުގެ ފުރަތަމަ ތިން މަސް ނިމިގެންދާއިރު، ރާއްޖޭގެ ހުރިހާ އަތޮޅެއްގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމްގެ ޚިދުމަތް ޤާއިމް ކުރުމުގެ މި މަސައްކަތް ނިންމެވުން. އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ކަނޑޫދޫގެ ކައުންސިލް އިދާރާގެ އާ އިމާރާތުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. އެ މަސައްކަތް ކުރިއަށް ގެންދަނީ ރަޝީދް ކާޕެންޓްރީ އެންޑް ކޮންސްޓްރަކްޝަން، އާރްސީސީއާ ހަވާލުކޮށްގެން. އަދި ހަމަ އޭގެ އިތުރުން އަޅުމެން ކުރިއަށް ގެންދިޔައީ، މި ރަށުގަ ހަމަ އިތުރު މުހިއްމު މަޝްރޫއެއްގެ މަސައްކަތް ފެށުން. އަދި މި ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ބާއްވާ ރަސްމިއްޔާތުގެ ހަމަ މުހިއްމު ތިން މަޝްރޫއެއްގެ ފެށުން އޮންނާނެ. ފުރަތަމަ މި ރަށުގަ ކުރިއަށް ގެންދިޔައީ ޕޮލިސް ޕޯސްޓު ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ ބިންގާ އެޅުން. އަދި މިވަގުތު މި އަޅުމެން މި ގެނެސްދެނީ ބީއެމްއެލްގެ އޭޓީއެމްގެ ޚިދުމަތް ރަށުގަ ފެށުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު. ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މި ރަށު ގާތްގަނޑަކަށް 500އެއްހާ މީހުން ދިރިއުޅެމުންދާ ރަށަކަށްވުމާ އެކީގަ އޭޓީއެމްގެ ޚިދުމަތް ވެގެން މިދަނީވެސް ހަމަ ރަށަށް އަސާސީ ގޮތުން މުހިއްމު ޚިދުމަތަކަށް. މިހިސާބުން މި ގެނެސްދެނީ ކަނޑޫދޫގަ އޭޓީއެމްގެ ޚިދުމަތް ފެށުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު ވަގުތުން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل أعوذ برب الناس، ملك الناس، إله الناس، من شر الوسواس الخناس، الذي يوسوس في صدور الناس، من الجنة والناس. صدق الله العظيم. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޙަމްދާ ސަނާ ޙައްޤުވަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލިބެން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާއަށް. ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޒީރުން، ބީއެމްއެލްގެ ޗެއާޕާސަން، ބީއެމްއެލްގެ ސީއީއޯ، ކުންފުނިތަކުގެ ވެރިން، ކައުންސިލް ރައީސް، ކައުންސިލް މެމްބަރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މިއަދުގެ މި ރަސްމިއްޔާތަކީ މިރަށުގެ އޭޓީއެމް ހުޅުވުމަށް ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު. މިހާ ހިސާބުން އަޅުގަނޑުމެން ދަންނަވާލަނީ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށް މިރަށުގެ އޭޓީއެމް ހުޅުވުމަށް. އެކުގަ ވަޑައިގަންނަވާނީ ސީއީއޯ، ޗެއާ އަދި ކައުންސިލް ރައީސް. އަދި ދާއިރާގެ މެމްބަރު. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެމުން މި ގެންދަނީ ތާ ކަނޑޫދޫގަ އޭޓީއެމްގެ ޚިދްމަތް ފެށުން. މި ޚިދްމަތް ރަށުގަ މި ފައްޓަވާ ދެއްވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ހަމަ މި ރަސްމިއްޔާތުގަ ބީއެމްއެލްގެ އިސްވެރިންނާ އަދި ހަމަ ދާއިރާގެ މެމްބަރުވެސް އެބަ ބައިވެރިވަޑައިގަންނަވާ. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ ގިނަ ރަށްތަކެއްގަ އޭޓީއެމްގެ ޚިދްމަތް ފެށުން މިވަނީ ފާހަގަ ކުރައްވާފަ. މި ޚިދްމަތަކީ ސަރުކާރުން ކޮންމެހެން ރަށްތަކަށް މުހިއްމު ޚިދްމަތެއްގެ ގޮތުގަ ދެމުން އަންނަ ޚިދްމަތެއް. އެގޮތުން އާއްމު ރައްޔިތުންނަށް މީގަ މި ލިބޭ ފައިދާގެ އިތުރަށް ހަމަ ރަށްރަށުގަ އިޤްތިޞާދީ އެކި އެކި މަސައްކަތްތައް ކުރިއަރައިގެން ދާއިރުގަ މި ޚިދްމަތަކީ އެންމެ އަސާސީ ޚިދްމަތެއްގެ ގޮތުގަ ދެކެވަޑައިގެން ސަރުކާރުން ދެމުން ގެންދާ ޚިދްމަތެއްކަން ހަމަ ފާހަގަކޮށްލަން. ޝުކުރިއްޔާ. އާދެ، މިހާ ހިސާބަށް އޮތީ ބީއެމްއެލްގެ ފަރާތުން. ދެން މި ރަސްމިއްޔާތުގަ އޮންނާނީ ބީއެމްއެލްގެ ފަރާތުން ރަށުގެ ކައުންސިލަށް ހަނދާނީ ފިލައެއް އެރުވުން. މި ރަށުގަ މި ޚިދްމަތް ފެށިގެން ދިޔުމާ ގުޅިގެން ހަމަ އަރުވާ ހަނދާނީ ފިލައެއް. މި ފިލާ ކައުންސިލާ މި ހަވާލުކޮށްދެއްވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ޝުކުރިއްޔާ. ދެން މިހާތަނަށް އައިއިރުގަ ރާއްޖޭގެ 12 އަތޮޅެއްގަ ހަމަ އޭޓީއެމް ޤާއިމްކުރުމުގެ ޚިދުމަތް ނިމިފަވާ، ޚިދުމަތް ޤާއިމްކުރުމުގެ މަސައްކަތް ނިމިފަވާކަން ފާހަގަކޮށްލަން. އަދި ހަމަ ސަރުކާރުގެ ވަރަށް ބޮޑު އަމާޒެއް، ކުރިއަށް މިއޮތް 6 މަސްދުވަހުގެ ތެރޭގަ ހަމަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ އޭޓީއެމްގެ ޚިދުމަތް ޤާއިމްކޮށް ނިމުމަކީ. ކުރިއަށް ދެން މިރަށުގަ އޮންނާނީ ކައުންސިލާ ބައްދަލުކުރެއްވުމާ އަދި ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ރަށުގެ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ބައްދަލުކުރެއްވުން. އަދި އެއަށް ފަހުގަ މިރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން އޮންނާނެ. ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށްޓަކާ ބާއްވާ ރަސްމިއްޔާތު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. މިހާ ހިސާބުން ސްޓޫޑިއޯއަށް ހަވާލުކޮށްލާނަން. އާދެ، ދެންމެ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދެނީ ތާ ކަނޑޫދޫގަ ރައީސުލްޖުމްހޫރިއްޔާ ބީއެމްއެލުން ޤާއިމް ކޮށްފައިވާ އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތު. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ތަފާތު އެކި މަޝްރޫޢުތަކުގެ ފެށުމުގެ ރަސްމިއްޔާތުތަކާ ބައިވެރިވެވަޑައިގަންނަވާކަން ފާހަގަކޮށްލެވޭ. އެމަނިކުފާނު ދެން ކަނޑޫދޫގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ އަދި މުއައްސަސާތަކުގެ އިސްވެރިންނާ ބައްދަލުކުރެއްވުމަށްފަހުގަ ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާނެ. އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް މި ބާއްވާ ޖަލްސާ ވަގުތުން ގެނެސްދޭނަން. މި ޖަލްސާގަ ކަނޑޫދޫގަ ރައީސުލްޖުމްހޫރިއްޔާ ރާވާފައިވާ ކަންތައްތަކާ އަދި މި ސަރުކާރުން ކުރިއަށް ގެންދަވާ ނިންމާފައިވާ މަޝްރޫޢުތަކާ މިހާރު ކުރިއަށްދާ މަޝްރޫޢުތަކުގެ އަޕްޑޭޓްތައް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާނެ. މި ދަތުރުފުޅުތަކުގެ އެންމެ ފަހުގެ މައުލޫމާތުތަކާ ޚަބަރުތައް އަޅުގަނޑުމެންގެ ޚަބަރު ގަޑިތަކުގައި އަދި މީގެ އިތުރު ހަމަ މި ކަވަރޭޖް މެދުވެރިކޮށް އަޅުގަނޑުމެން މި ތިބޭފުޅުންނާ ހިސާބަށް ފޯރުކޮށްދެމުން ދާނަން. މިވަގުތަށް މި ކަވަރޭޖް މެދުކަނޑާލާފަ ވަކިވެލާނަން.